కరెంటు తీగను తాకితే మనిషికి షాక్ కొడుతుంది. కానీ పక్షులు కరెంటు తీగలపై కూర్చున్నా ఏమీ కాదు. ఎందుకో తెలుసుకోవాలంటే ఈ వీడియోని తప్పనిసరిగా చూడాల్సిందే. ఇళ్లకు విద్యుత్ సరఫరా చేసే స్తంభాలకు సాధారణంగా 4 తీగలుంటాయి. అందులో 3 తీగల్ని ఫేజులు అని, ఒకదానిని న్యూట్రల్ అని అంటారు. ఒక ఫేజు తీగకు మరో ఫేజు తీగకు మధ్యలో, ఒక ఫేజు తీగకు మరో న్యూట్రల్ తీగకు మధ్యలో విద్యుత్ పొటెన్షియల్ ఉంటుంది. ఒక వ్యక్తిలో కానీ, వస్తువులో కానీ, జంతువులో కానీ కరెంటు పాస్ అవ్వాలంటే దానికి అటు ఇటు విద్యుత్ పొటెన్షియల్ తేడా ఉండాలి. అంటే ఒక వ్యక్తికి షాక్ కొట్టాలంటే ఏకకాలంలో కనీసం 2 తీగలతో అనుసంధానం ఉండాలి. అప్పుడు అధిక పొటెన్షియల్ ఉన్న తీగలోకి అల్ప పొటెన్షియల్ ఉన్న తీగ నుంచి ఎలక్ట్రాన్లు ఆ వ్యక్తి ద్వారా ప్రయాణిస్తాయి. ఇలా ఎలక్ట్రాన్లు శరీరంలో ప్రవహిస్తేనే ప్రమాదం. మనుషులు కూడా కేవలం ఒకే తీగను పట్టుకొని వేలాడితే ఏమీ కాదు. నేలను చెప్పులు లేకుండా తాకితేనో లేదా 2 వైర్లను ఏకకాలంలో తగిలితేనో ప్రమాదం. పక్షుల విషయానికి వస్తే అవి ఒకే సమయంలో 2 తీగలపై వాలవు. కాబట్టి వాటి దేహం ద్వారా విద్యుత్ ప్రవహించదు. పొరపాటున అది అటొక కాలు ఇటొక కాలు ఒకేసారి పెడితే షాక్కి గురవుతుంది. ఇలాంటి సంఘటనలు కూడా అడపాదడపా జరుగుతూ ఉంటాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ లేదా షేర్ లేదా కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.